如此抛尸荒野，赵氏全家满门抄斩。 满门抄斩！ 赵驸马，你我两家的恩仇，一夜之间灰飞烟灭，不知驸马有何感想？ 呸！奸臣！想我赵家三代忠良，辅佐灵公，兴国安民，而你，你恰恰是灵公一手铸天，鱼肉百姓，祸国殃民。我爹劝你改邪归正，你却和他同谋造反，杀我赵家300余口。你这个无恶不作的奸人，必遭天谴，奸臣！ 来呀！将赵氏夫妇与我碎尸万段。 大胆！我乃晋国公主，谁敢杀我？谁敢杀我？ 公主，哎，大人，公主是杀不得的。 先将赵朔与我斩了。 驸马！ 公主！ 驸马！ 公主！ 驸 马！公主啊，赵家满门抛尸街头，如今只剩下你腹中的孩儿。公主啊，你若为我生个男儿，就唤作赵氏孤儿。 赵氏孤儿。 赵氏孤儿长大成人，报仇雪恨。公主啊，你要保重啊！公主！哦。 天哪！你要做什么？你要做什么？你不能杀我！你不能杀我！我是晋国公主。 将庄姬押回驸马府，待产下逆子，我要亲手斩草除根。 大人，听说婴儿落地夭亡，必有血光之灾。哎呀，怎可因此耽误了你的宏图大业？ 依你之见， 不如等到满月之后再斩不迟。 好，传令下去，将驸马府团团围住，严加把守。就是赵氏孤儿长出翅膀来，也休想飞出府门。 图文大人有令，将驸马府团团围住，进府者多加留意，出府者严加盘查。 若有疏漏者，斩！ 斩！斩！斩！总兵听着，图文大人有令，立刻就是嫂子孤儿满月之际，你等要小心把守符文，禁不再多加留意，切不再严加盘查。 苦命的儿啊！分不清快，今夜夫人把绿不知为世事多变幻，赵家烈火顷刻间，繁华尽归驸马府，一旦衰败无人言。是非你不可多久留，切莫引火烧身，受牵连。 陈先生，你可来了。 公子，公子唤我前来，想必是产后虚弱，有急切。 不是我，是他。 哦，原来是小官人。哦，我看他面色红润，脉气通顺，好得很，好得很呐。 面色红润，却危在旦夕，他脉气通顺，只怕活不到明日了。 公子此言，小民费解。哦，既然你们母子安康，我这个草医嘛，不便久留，不便久留，告辞，告辞。 陈先生，我今唤你前来，非是治病，乃是救命。 救命？ 度日横行，肆无忌惮，明日满月之际，赵氏孤儿性命难保。 见贼如此心狠手辣，闻之令人义愤填膺。 有道是女杰思亲戚，临危托故人，可赵家亲戚已悉数被杀，故人也唯恐避之不及。我思量再三，只有陈先生你是可托之人。 我？ 你平日里救死扶伤，仁心仁术，危难之中，万望你能搭救赵氏孤儿。 这个，啊，公子，想我陈英身无三头六臂，这如何搭救呢？ 只要你将孤儿带出府门，便可交与他祖父生前之交公孙大人，抚养之事与你无关。 哎呀，公子，看外面武士林立，把守森严，只怕谁出府门半步，孤儿便就人头落地了啊！再说，我陈英家中也有一个与孤儿一般大小的儿子，我若带孤儿出去，落得个身首两分不识，这家中的妻儿老小由谁来照料啊？ 是啊，你家中也有妻儿老小。算了，你走吧。儿啊，看来你是在劫难逃了。 小孤儿好大步，哎，的哭。不由恻隐用心，怜惜切肤。 儿啊，你父临终尚有遗言，要为赵家报仇雪恨，可为娘虽为公子，却连你的性命都难以保全。他才将人间就遭堕落，小小生灵何罪无辜？ 赵家呕心沥血，丈夫君王，洒血流离，如今竟到奸贼陷害，落得这般地步。儿啊，儿啊，你千万会，娘子佛手，娘子佛手，我若是袖手旁观是陌路，算什么诚心诚意的好大夫？算什么诚心诚意好大夫？曾经有心相救助。这般夫妻，这般夫妻来成功。要想将孤儿藏在药箱之中。 张先生，你愿意搭救孤儿了？ 我方才说了什么？ 你是要将孤儿藏在药箱之中。 我说了吗？ 你说了。 我当真说了？ 你当真说了。张先生，如今这赵氏孤儿是死是活，都在你的一念之间了啊！ 这一念之间么？铤而走险，义无反顾。莫失一得梦归。 张先生。 公子，只好委屈小官人了。 你答应了？ 我答应了。 你当真答应了？ 我当真答应了。 我代赵家三不一哭惨死的冤魂，叩谢恩公。 公子请起，公子请起，小民乃是一介草医，微不足道，公子如此大礼，叫我如何受得起？ 张先生。 公子，快把孤儿存放药箱之中，趁着夜色昏暗，或许能蒙混出去。 二儿，你速速赶往太平庄上，求公孙大人前往张先生家中接应，看在两家之交的份上，抚养赵氏孤儿长大成人。我这就去，我这就去。快走啊！ 公子，快！ 儿啊，在这药箱之中，你千万莫要啼哭啊。将军，何事啊？ 你是什么人？ 哦，我乃是个民间草医，姓陈，名唤陈英。 陈英？你是从府中出来？ 是公子唤我前来，号脉问病，煎汤下药。 下的什么药？ 是姜母汤，补一补产后虚伤。 你这个药箱， 这个药箱， 药箱中有些什么？ 都是一些草药，草药。 什么草药？ 甘草、薄荷、当归、益母，还有， 还有什么？ 还有， 还有什么？ 还有一支人参。 人参啊，我还以为是什么宝贝。去吧，去吧，去吧。 如此多谢将军。 你等要四处查询，不得有误。回来。 将军，不知还有何事啊？ 都官大人有令，不收进府的，只收出府的。我将为了例行公事，还是要好好地搜一搜。你这个药箱，不是背着，而是抱着，碍事得很嘛。 啊，这乃是行医人的饭碗，不碍事不行啊。 哦，行医人的饭碗。 行医人的饭碗，行医人的饭碗。 要碍事？ 要碍事。 他神色慌张，言语敷衍。 他盘问再三，尽在公。 我料定药箱有疑点， 我只怕破产一点心。 观此人美是何也？ 且镇定神色是有， 让他富有包天胆。 我暂把药箱放一边。哎，不就是个药箱么？此药箱就权作是个见面礼，奉送将军。 奉送给我？ 是啊，日后若有个伤风杂症，还可救急呀。 谁稀罕你的药箱？ 怎么，将军看不上？哎，是啊，是啊，送礼哪有送药的嘛？送药不吉利，不吉利，告辞，告辞了啊！ 回应！你道药箱中有些什么？ 甘草薄荷，当归益母。 还有一支人参。 人参，人参。将军，将军。将军。赵氏孤儿，完了，一切都完了啊！ 陈英，你好大的胆！ 天哪，苍天哪！我陈英上辈子造下了什么孽，致今日招来断头之祸，灭门之灾呀！ 既知这断头之祸，灭门之灾，为何要甘冒凶险，引颈待问？ 将军，且听小人一言，再说再怪不迟啊！ 有话快说！ 小命乃是一介草医，平素安分守己，从不惹是生非。只因天有好生之德，人有恻隐之心，更何况救死扶伤乃是医者本分，面对这赵家独苗小小生灵，焉能不怜，怎能不救？将军啊，你可知那张姬公主眼睁睁目睹夫君引箭身亡，却无能救助，被妾妾断送儿子深夜流亡，却恐死洒泪，似这等夫妻死别，母子生离，怎不令人彻骨断肠？君不见这赵家的独苗，他上身压项，手脚难转，浑身额头闷气难喘。天哪，苍天哪！这小小的生灵，他有何罪？他有何辜？他还为没有啊！ 听他一句肺腑言，凭我一番来安排。小小草医金庭丹，满腔正气喷似兰。不是因金陵人也，不作非为太兄长，我怎能助纣为虐伤天良？我怎能昼夜不分贤义堂？俯首再把孤儿看，越看越怜，越羞惭。我若见过杜富贵，双手沾血心不甘。 堂堂七尺男子汉，敢作敢为敢承担，生不见血何所恋，不信功劳我不 看。程婴，你快走吧。 怎么？你让我走？ 休得啰嗦，快走！ 我走，我走。 回来！你怎么连药箱都不要了？ 什么？你让我带走药箱？ 不错。 我不走了。 为何不走？ 我前脚一走，你随后便保佑屠岸贾之道，正好邀功请赏，升官进爵。你以为我看不透你的心思吗？ 不愧是行医之人，不但能看病，还能看心。不过，这一次你看错了。这世上人伦照鉴，邪气横流，而我韩厥一个热血男儿，岂能视而不见，见而不救？ 将军如此令大义凛然，令人肃然起敬。 我再问你，你与赵氏成义姑，我与杜环有何亲？ 你当真要放走赵氏孤儿？ 当真。 不假？ 不假。 好，那我走。 且慢，我这里有腰牌一块，你且带上，日余半晌，它定能保你顺利出府。 多谢将军。 趁眼前无人，要走，快走。 好，我走。 你怎么还不走？ 将军啊，没有了腰牌放走了孤儿，你在屠岸贾面前怎生交代？ 你走你的，休管许多，韩厥我一人做事一人当。 将军，我这一去，将军你无端受罪，性命不保啊！好一曲苦雨，人生一世情与众，愿将碧血洗苍蝇， 身后万事都成 空。将军，程婴，那厢有人来了，你快快闪开。 将军。啊，大人，韩厥已死。 韩厥自刎，定有变故。 报！启禀大人，赵氏孤儿突然不见了。 什么？赵氏孤儿不见了？难道他会飞上了天，钻出了地不成？ 大人， 就是上天入地，我也要把他咬口出来。 还不速速追上？ 是。 大人，赵氏孤儿要是流落民间，后患无穷啊！ 哼，谁吃了包子胆，敢收留赵氏孤儿，我叫他断子绝孙。 月光光照四方，谁家儿郎哭得慌？乖乖哟，乖乖哟，青娘怀中入梦乡，入梦乡。乖乖，今天当晚有你的差人未归来，为娘一夜未合眼，忧心忡忡。婴儿喂奶。 啊，我刚喂好，他已经睡着了。 不，我说的是他。 相公，自己的孩子刚刚满月，你又从什么地方捡来了一个？ 他躺在药箱之中，定然又闷又饿，先给他喂奶再说。 也是个可爱的宝宝。 哦，宝宝。 妈妈刚抱小哥哥，你就不高兴了。这个小哥哥啊，好生可怜。哎，相公，你既然抱养了一个孩子，为什么不把他光明正大地把他抱回家中，却把他藏在药箱之中？ 夫人，这孩子不是捡来的，更不是抱养来的。 那他从哪里来的？是从天上掉下来的。 乃是受人重托，历尽千辛万险，才将他带了回来。 我不管你从哪里带来的，反正啊，我刚刚生完孩子，有的是奶水。从今以后，对外说，就说是一对双胞胎，我左面一个，右面一个，把他们啊养得白白胖胖的。 哎呀，夫人有所不知，这孩子乃是忠良之后啊。 哦，忠良之后？ 是啊，他就是满门被斩、性命不保的赵氏孤儿。 赵氏孤儿？哎呀，相公，你不是杀祸进门吗？ 夫人放心，公子只是让我带出孤儿，他已派人前往太平庄告知公孙大人前来领养。这样一来，我们一家便可平安无事了。 还有人？ 赵家不幸实可 沈郎中在家吗？ 门外何人？ 是一个久已文雅的老虎。 从何处而来？ 太平庄。 太平庄啊！哎呀，公孙大人，快快请进。 孤儿在哪里？孤儿在哪里？赵氏孤儿在哪里呀？ 孤儿在此。 真是天无绝人之路。赵驸马呀，你在天有灵，可以瞑目了。老夫这就将他抱回，尽心尽力抚养成人。 老大人，我替公子多谢。 苍天有眼，总算有了好归宿。 是啊。 国家公务听着，秉公有旨，3日之内，谁若收留赵氏孤儿不行，全国上下，凡与孤儿一般大小者，斩尽杀尽。 全国上下凡与孤儿一般大小者，斩尽杀绝。 好一个昏庸无道的令公！ 这哪里是令公的旨意？分明是屠岸贾这个老贼心狠手辣，一手操纵啊！ 好一个灭绝人性的老贼！ 难道我的小宝宝也难逃劫难？ 我想救下一个婴儿，想不到连累了全国的百姓啊！ 你做了一件天大的好事啊！ 不是。他无数伤人心难尽，我心中一团乱麻理不清，救孤大祸我遭上，连累亲人为救生。空空空，是个舞台三十，天下的我。孤儿心，养的多少好家庭。倘若不把孤儿心，全家相随在前庭，看起来留下这仙姑儿，方能够同心为报。 陈先生，如今这赵氏孤儿是死是活，都在你的一念之间了啊！ 公子，公子，公子托孤谁有心？君子一诺送千金，夫妻共定为冰花石之间，君子人非心机，没良心。 这世上人伦早尽，血气横流，而我环觉一个热血男儿，岂能视而不见，见而不救？ 环将军，环将军呐！这是王氏环将军，大义过了10余年，杀仙姑，热血男儿把忠名，真高位，为上堂去在天里。更定言赵家爱民日光，三代为官似水清，这忠良骨血必留神。因留神人间正气不离心。赵氏孤儿不能献，赵氏孤儿不能献呐！ 赵氏孤儿不能献，难道我的亲生儿子就等死不成？难道让天下的父母终日凄惶吗？相公，你这何况他了？官场交断，心事纷呐。无计可施留不必。吕不韦因其惊滔天大祸要来临，穿西人关，谁不知是非，无头是独是胡说。我人应啊！夫人，让我抱一抱儿子。 不许你抱我的儿子！ 你怎么了？我是孩子的亲爹呀。我是怎么了？小小莲台红扑扑，酸酸上映亮晶晶，越看越怜心神，越思越想，泪沾襟。怎能断相忆，是何下恨心？ 国家公务听着，灵公有旨，3日之内，谁若收留赵氏孤儿不行，全部上下，凡与孤儿一般大小者，斩尽杀尽。 看来赵氏孤儿是死路一条，忠良要绝后啊！ 不，忠良不会绝后。我答应过张继公子，答应过韩厥将军，赵氏孤儿，我是救定了。 你想救？怎么救？难道让全国的婴儿都被斩尽杀尽吗？ 难道连自己的儿子也不能幸免吗？ 顽固这种人是什么事都做得出来的呀！ 哈哈哈！火烧眉头不用问，思量苦心红梅根，有情有义去找问，不是神通仙之计。我有一个两全之策，既保全晋国婴儿，又救下赵氏孤儿，我要舍弃我儿，替换赵氏孤儿。 你说什么？你说什么？ 还望老大人前往举报，我程婴甘愿与我儿一同赴义。 你这个没有心肺之人！不要打了！夫人，你这样打他骂他，徒有何益？到头来，赵氏孤儿要死，全国上下的满月婴儿也要死，就连你们的宝贝儿子也是保不住啊！ 只要我还有一口气，我不能让我的亲生儿子白白送死啊！ 夫人，我…… 我这是一走了之，任凭陷骨的婴儿惨遭屠戮，从此天下纷乱，永无宁日。我程婴纵然苟活世上一颗心，也就永沉地狱了。夫人，我不能走，我不能走啊！ 看来你是铁了心，死了心。 夫人。 沈老弟呀，你这么做，真要折了老夫的阳寿哟。老夫这一辈子啊，混迹朝堂30多年，却是庸庸碌碌，无所作为。如今啊，告老退隐，善待有限，又怎能过一天算一天，等日入土啊？ 老大人，你何出此言？ 哎，与其寿终正寝，不如趁着现在还有一口气，做一件轰轰烈烈、痛痛快快的事。 怎么，老大人不愿意抚养孤儿？ 老弟，你为了搭救孤儿，连亲生骨肉都能舍得，老夫这一把老骨头，我还有什么不愿意呀？ 那你的意思是？ 老夫我都七老八十的人了，再抚养着一个刚刚满月的儿子，人家必定会问：哎呀，都这把年纪了，还能生个儿子，真有能耐呀！我将何言以对呀？ 这个， 我且问你，赵氏孤儿长大成人，还要多少年啊？ 至少也要十几年。 对嘛，十几年啊。那老夫我还能活到90多岁吗？看来这抚养孤儿之事啊，还是要仰仗老弟你呀。 我抚养孤儿？ 你抚养孤儿啊？ 那谁去取保呢？ 也是你呀。 也是我。 哎呀，老弟，你真笨啊！你真方言十方长，我是西风吹斜阳。你既杀子，我杀命，杀子杀命为忠良。你把孤儿来抚养，长大成人任飞翔。我去黄泉为老妪，是阴间拉家常，醉寒夜宿他故垒。笑看人间菊花黄。 王大人，这万万不妥，这万万不妥啊！ 这有什么不妥的？老弟呀，你应该成全我才是啊！ 曾因我断送亲生儿子，时时万念俱灰，也想一死了之啊！ 人固有一死，我死了是一种解脱，你死了，你能解脱得了吗？ 哦， 你那官场寸断的妻子，从此无依无靠，终日以泪洗面，你忍心吗？你千辛万苦救下的孤儿，谁来抚养，谁来疼爱？你放心吗？ 我不忍心，我不放心，可我更不愿让你这个白发苍苍的老人去受刑送死，正因我更不能下此狠心啊！ 你怎么就……哎呀，我就问你一句话，是死容易，还是抚养孤儿容易？ 自然是死容易。 哦吼，你都知道死更容易啊，那为什么还要把那难做之事让给我这个老头子呢？哎，说罢了吧，我走过的桥啊，比你走过的路还要多。眼前等着我的，只是一座奈何桥。沈老弟呀，得等着你的，可是漫漫长路啊！ 老大人， 陈毅，我为什么要留下你呀？就是为了让你们夫妇再生一个儿子。好臣是不能绝后的呀！老大人。 屠岸大人呐！小民陈英特来奏报，赵氏孤儿上升太平庄。 你怎么会知道赵氏孤儿的下落？ 大人，小民只好一五一十都招了。前日傍晚，庄姬公子唤我前往探病，谁知他竟让我带走赵氏孤儿。 怎么，赵氏孤儿是你带走的？ 公子命我将赵氏孤儿带往太平庄，交与公孙大人抚养，小民一切照办。回家途中，闻听灵公圣旨，小民便十分害怕。 你怕什么？ 只因小民家中也有一个与孤儿一般大小的儿子，为避免断头之祸、灭门之灾，小民就向大人举报来了。 我说呐，谁不爱惜自己的亲骨肉呢？陈英，看来你倒是一个诚实之人。 启禀大人，公孙大人请到了。 老大人，多年不见，贵体何恙？ 屠岸大人，唤我来此，可有贵干啊？ 你我多年同朝为官，就开门见山吧。听说赵氏孤儿尚在贵府？ 切无此事。 你不肯说，这位郎中可都替你说了。 啊，陈英啊，原来是你前来举报，你这个无耻小人！你人不为己，天诛地灭。老大人，我这也是没有办法呀。 呸！老匹夫，快快招出赵氏孤儿的下落，免得你这把老骨头身受皮肉之苦。 既然都剩下老骨头了，不妨受一受这皮肉之苦，或许还能强身健骨哟。 谁饶是你多嘴，告老还嘴硬，真是本性不改。你以为老夫会手下留情？ 从不苛求。 那我就不客气了。来呀，给我打！谁要你们打？陈郎中，既然这个老匹夫绝不说出赵氏孤儿的下落，只好劳驾你帮老夫拷问一番。 大人，这个恐怕不妥吧？ 哦，你心痛他吗？ 大人，小民好心好意前来举报，谁知竟引来这般猜疑，真叫人左右为难呐。 哎，大人，陈郎中，此乃同案大人抬举你呀，还有这样的美差，我等还求之不得呢。 今日用计真阴险呐！情急怎用毒针点，皮肉伤中难免，只怕他呜呼毙命顷刻间呐！ 程婴，你怎么还不打？ 大人，小民乃是一介草医兵书，不会打人，更不会杀人呐。 如此说来，你是没有这个胆 儿。大人， 程婴贼子，你连这个胆量都没有啊，敢来举报，不要装出什么慈悲心肠了。来吧，一棍子打死我吧，让我痛痛快快地去死吧！你这个无耻之徒，原来也是个懦夫！好，我来打你，我要与你拼个鱼死网破。 程婴，你倒是打啊！ 将人心酸泪涟涟，咬紧牙关闭嘴言。快动手莫犹豫，我无怨无悔西天。 不能打啊，打不得呀！他须发苍苍，风烛残年。就将无动于衷，我女婿弥留，悲泪斜咽。我此时啊，落人父子三魂断，我把人马比疯癫。我一刻如有他临江路险，我一心上阵，他被仇熬煎。苍天何苦折磨人，秋风瑟瑟也无言。唤起来，为我一死能脱险，切莫使救国大计挂云烟呐！杜泽，残害忠良真灵仙，灭绝人性罪万千，有朝一日天眼开，我看你身首异处葬父母田，葬父母田。葬父母田，老贼，我要与你拼了！老大人。启禀大人，启禀大人，果然从太平庄上搜出了赵氏孤儿。 搜出了赵氏孤儿？ 赵氏孤儿已擒拿归案。赵家斩尽杀绝了，我杜某再无后顾之忧了。这是何人？ 是贱内。 因何如此惊慌失措？ 妇道人家，见不得这种场面。没有什么，没有什么，没有什么。恭喜大人，贺喜大人，总算除去了心腹之患呐。 陈英，这一回你可是功劳簿上第一人呐。说吧，想做官呐？ 我不做官。 那就赏你黄金8 两。我也不要黄金。 那你要什么？ 我什么也不要，我只想保全自己的儿子。 这倒是人之常情。陈英，把你的儿子抱过来，让老夫好生看看。 哎，快抱过去呀！ 哎呀，你这个郎中啊，就是胆小，老夫又不是什么老虎，不会吞吃了你的儿子的。抱过来吧。好一个胖小子啊，印堂发亮，两眼有神。 大人。 陈英，念你举报有功，老夫就收你儿子做义子。从今以后，你就是我府上的门客，你的儿子便是我的儿子。老夫有儿子了，老夫有儿子了。 我的儿！我的儿！我的儿！ 陈英，你背信弃义，卑鄙无耻！ 陈英，你卖国求荣，颠倒卖国！ 陈英，你丧尽天良，你不得陈英！ 天哪！苍天哪！不上心，定有千般委屈凭谁诉？从此茫茫苦海东翻飞。 相公，这里没有别人，你想哭就哭出来吧。你看，你的衣衫破了，你的脸也肿了，你的头发也下垂了，可是你的心千万不能碎呀，相公。了，我要借他为媒。义父！ 孤儿！ 义父，为父送你慢慢走。 不用，为父还没有老呢。 义父，这每天日落日出，每年四季轮回，这人啊，也会一天一天变老的。 老？你看，哎， 义父，你不要紧吧？ 眼花了，腿硬了，腰也算了。看来呀，为父是老了。 义父，快坐下，还要替你捶捶肩，捶捶背。 好，好，好。有个儿子就是好啊。福儿。 义父。 要是哪一天为父走不动了，你会不会舍我而去呀？ 义父说哪里话来？还要定当端汤送药，服侍膝下。 要是哪一天有人要杀为父呢？ 义父，只要不做亏心事，是不会有人杀你的。 只要不做亏心事。 要是真有人想杀义父，孩儿定当挺身相护。 儿啊，为父没有白养你16年呐。 义父，快看，杨秋英。 拿弓来。 是。 哎呀，老了，老了。 义父，看我的。 好箭，好箭，真是后生可畏呀！福儿。 义父。 这把宝剑跟随为父30年了，今日相赠于你，但愿你承继为父衣钵，来日笑傲苍穹。 多谢义父。这位夫人，小生打猎至此，寻找秋英，多有冒犯。 小相公，是你射伤了这只秋雁？ 正是。 多可爱的小秋雁啊！你这人也太狠心了。哎呀，公子，这位小相公好像在哪里见过的。驸马，对对对，他就是跟驸马长得一模一样的小相公。 哦，夫人。 冒昧动问，今年多少年纪？ 16岁。 怎么，你也是16岁吗？ 莫非夫人也有一个16岁的儿子？ 是啊，可惜他在16年前就遇害身亡了。 夫人。 小相公，你家中还有何人？ 只有父母双亲。 可否安康？ 一切都好。 好，好啊，小相公，父母抚养你长大成人不容易，你该懂得孝顺双亲。 咦，你说这话的口气，怎么那么像我的娘亲？哦，夫人，可惜我不是你的儿子，我乃曹寅之子。 曹寅之子？令尊何人？ 家父姓任，名叫任盈。 任盈？这样一个丧尽天良的杀母仇人！ 不，我的他不是那样的人。 怒火攻心，恨满腔。哪曾千言，非必无耻。 陈琳，你们可就用典当来哄。 你陈琳，你赏金千两， 我的他不是那样的人，我的是好人呐。 夫人，你怎么又在深夜洗衣？秋风渐冷，小心着凉啊！夫人，难为你了。 难为我？这16年来，你也不是忍气吞声，苦闷难解，哪一天过得安稳？每次出门，总是躲不过围攻唾骂。 16年了，都习惯了。要是哪一天出门没有人骂我了，我倒反而感觉不自在了。 你呀，总是苦中作乐。 夫人。难为你了。天花黄，天花 16年你把孤儿来抚养，时时记着深情呀，深情愧疚难言讲，来世却报偿。夫君啊，下跪求心上，不须劝啊，想报偿。你是我成人之水金天郎， 你是我漫漫黑夜星月花，16年 风雨水， 风雨水， 长相 长相相思一梦。待到云开雾散尽，再看人间好景象。是啊，夫人，我们总会苦尽甘来的。你看，我们的福儿已经长大成人了。 是啊，长大了，长大了。福儿他少年英俊，仪表堂堂，文武双全，气宇轩昂，真是百里挑一的好儿郎。 是啊，我看他不像个平民之子，倒像个将相之后啊。 他本来就是将相之后，你看他越大越像少驸马了。 就是。夫人啊，此言若是张扬出去，你我16年的心血毁于一旦呐。 这是什么世道？难道我连夸耀自己的儿子都不成吗？ 成，成。夫人，今日上街，听说道光皇帝要将张继公子接回宫中，赵家深院有望平反，度日末日就要来临了。唉，看来也该对我们的福儿言明生死了。 什么？你要对他言明生死？ 是啊，言明生死，让他早日回到他亲娘的怀抱。 福儿要是回到他亲娘怀抱，那我可什么都没有了。我不答应，我不答应。我为他断送亲生子，我为他无奈把家迁，我为他一夜不成眠，我为他生活病变算病变，什么年他已是我心头肉，谁非亲生血脉相连。倘若一旦离开我，岂不是就从你小心上有天，心上有天。 夫人爱子心切，有夫岂会不知？武儿若是离去，我又何人舍得？当初救下赵氏孤儿，不就是为了让天下骨肉不再分离吗？ 你这是让我又一次失去儿子啊！ 夫人，夫人。 爹，娘。 武儿，你回来了。 回来了。 我回来了，为娘替你备饭去。 娘，我吃不下。 儿啊，这是为何？ 娘，今天上山打猎，遇到一位夫人，她说她也有一个16岁的儿子，可惜被人害死了。 害死了？ 我见她面如木然，伤心可怜，就想认作干娘，谁知她听我道出爹爹名姓，就不愿认我，还骂爹爹你。 骂我？何来？ 骂你，骂你，骂你是一个丧尽天良的杀父亲。 这位夫人何等模样？ 听说她是一位公子。 公子？ 娘，你快告诉我，我爹究竟是一个好人，还是一个坏人？ 儿啊，你爹是天底下最好的好人呐。 那好人为什么反而挨骂呢？娘，娘，爹爹。 武儿，此剑从何而来？ 今日狩猎，义父相赠。 屠岸贾，屠岸贾把这把剑传给了你。 义父说，孩儿已经16岁了，长大成人了。 是啊，16岁了，长大成人了。唉，这心酸的往事，也该对你说了。 心酸往事不提也罢。 什么心酸往事？爹爹， 我本不是你的亲爹。 你不是我的亲爹？那义父是我的亲爹？ 屠岸贾也不是你的亲爹，他乃是杀害你亲爹的仇人。 那我的亲爹到底是谁？我到底是谁的儿子？ 你本姓赵， 姓赵。 你父名叫赵朔，赵朔。你就是16年前满门被斩、性命不保的赵氏孤儿。 赵氏， 赵氏孤儿。16年了，16年前，在一个风雨之夜，就在你满月的那一天呐，你离开了亲娘的怀抱，闯进了这个药箱，躲过了奸贼魔掌，是三股血肉之躯换来了你的性命啊！这把剑沾满血腥，这把剑丧尽天良啊！我也是噩梦初醒转啊。却原来生死太凄伤。一叩头上来堂，叫声爹呀，哭声娘。昨日多少委屈真相谁呀，昨日多少痛楚都报上。哎呀，我的爹呀，我的娘啊！16年出门见上官托马见上冷多邦。16年与虎相伴，披回帐，非神非鬼，是人上。16年难为情，共受创啊，苦水无泪吞受啊。十分一生也漫长，青松成长有彷徨。生不如死，几番希望，你是希望之中一点光。盼儿长大报深仇，盼儿长大要忠良，盼儿长大报深仇，盼儿长大要忠良啊！要忠良。近来唐德心慌乱，屡有噩梦，少清眠。婴儿哭声，婴儿伴，鬼魂哀号，真恶也。 大人！大人，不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 好了！府门外大兵压境，声声震天，为首者就是双姬公子啊！ 该来的，总会来的。 大人，暗道已开，倒为上策了。 算了，哦，你跟我一辈子了，固辞，择路而逃吧。 啊，哎呀，大人呐！ 快去！大富大贵临大阴，大喜大悲一夜间，大彻大悟是大吉。在大囊中难言。破旧凄凉深又是。应有女子吉祥。福儿，你总算来了。哦，连为父赠你的宝剑也带来了。儿啊，外面重兵包围，你纵有盖世武功，怕也难救为父一命了啊。不过，你有这份孝心，也不枉为父抚养你16载呀。明年今日，唯望我儿到为父坟前，三杯水酒，两炷清香，一番祭拜，为父也就死而无憾也。 我不是来救你的。 儿啊， 我是来杀你的。 杀我？ 你到底是一个仁慈的义父，还是一个残忍的恶魔？ 你何出此言？ 你到底是一个仁慈的义父，还是一个残忍的恶魔？你讲，你讲啊！ 不错，我是一个残忍的恶魔，一生荣耀，血洗船头。可是，我什么都有了，就是没有一个后代传人，没有一个儿子。自从有了你，我变成了一个慈父。你是我的心肝宝贝，你是我的掌上明珠啊！我与你朝夕相处，父子情深。如今我大劫难逃，临死之前最想见到的人就是你呀，福儿，儿啊！ 不！儿啊，你为什么不杀他？为什么不报仇？ 报仇？ 报仇？是该。仇了。 程婴，你报的什么仇？ 我要报的是杀子之仇。 杀子之仇？ 16年前被你活活摔死的，乃是我的亲生儿子。 我摔死的乃是赵氏孤儿。 不，赵氏孤儿他活着，他就在你的面前。 你说什么？ 他就是赵氏孤儿。 程婴啊，都道你医术高明，没有想到你的心术更胜一筹啊！ 为了这一天，我忍了整整16年，也盼了整整16年呐。你以为我对你忠心耿耿？你以为我对你感激涕零？你以为局长诸天，乾坤不可倒转？你以为翻云覆雨，公理顺利践踏？你是世上最残忍的恶魔，也是天下最愚蠢的恶魔。 程婴，16年呐，老夫呼风唤雨，威震朝野，有谁不臣，哪个不服？没有想到啊，这16年来，我居然被一个小小的民间草医这般戏弄。程婴，你就一剑杀了我吧！ 一剑杀你，岂能消解仇恨？你这恶魔，应当千刀万剐，千刀万剐！第一剑，为汉爵将军报仇，可敬他义薄云天，肝胆照人，也是何其悲壮！第二剑，为公孙老臣报仇，可叹他风烛残年，舍生取义，最终暴死街头。第三剑，为我那刚刚满月就无辜送命的儿子报仇。可怜我们夫妇二人，对着千夫所指，还需忍气吞声，顶着四朝唾骂，却要僵住笑脸，承着几次打重，却只能背后流泪呀！ 16年呐，16年呐，心就这样被扭曲了，魂就这样被撕裂了啊！可是，我也万众庆幸，万众庆幸呐！正是这一土一马，一修一术，使我瞒过了你这老贼，使我养大了赵氏孤儿。赵氏孤儿已经长大成人，你老贼的末日来临了啊！ 程婴，你杀了我，快杀了我吧！就我一个了断，就我们血光冲天的冤冤仇仇一个了断吧。你还等什么？你怎么还不下手？ 快杀了他，替我们儿子报仇！快杀了他，为赵家报仇！ 杀了他！杀了他！杀了他！ 我怎么下得了手？我怎么下得了像你那样的毒手啊？见过你的生身母亲。去吧。 儿啊！赵先生，你杀子救孤，大恩大德，我此生报答不尽。我想奏请圣上为你封官加冕。 不要做官。 那就赠送黄金100两，安度晚年。 我也不要黄金。 那你想要什么？ 我什么也不要，我只想做我的超人。是。老婆，我们走吧。 爹娘，我知道你们想要什么，你们只想要有一个儿子，我就是你们的亲儿子，你们永远都是我的亲爹亲娘。 我们金国所有16岁的孩子，永远都是你们的亲生。